హాయ్ ఫ్రెండ్స్, అందరికీ వెల్కమ్ టు అవర్ ఛానల్ ఆరాధ్య ఐడియాస్ అండ్ వ్లాగ్స్. ఈరోజు దాల్ టమాటో ఫ్రై ఎలా రెడీ చేసుకోవాలో చూపిస్తాను. ఫస్ట్ పప్పుని ఒక 5 minutes నానబెట్టుకుని పక్కన పెట్టుకోవాలి. ఇప్పుడు కర్రీ ఎలా ప్రిపేర్ చేసుకోవాలో చూసాం. స్టవ్ పైన ఒక ప్యాన్ పెట్టుకొని ప్యాన్ కొద్దిగా హీట్ అయిన తర్వాత 3 tablespoon వరకు ఆయిల్ వేసుకోవాలి. కర్రీలోకి కొద్దిగా ఆయిల్ ఎక్కువ ఉంటేనే టేస్ట్ బాగుంటుంది. ఆయిల్ వేడి అయిన తర్వాత 1/2 స్పూన్ ఆవాలు జీలకర్ర వేసుకోవాలి. అవి కొద్దిగా ఫ్రైగా అయినంత వరకు వేడి చేయాలి. ఇప్పుడు ఉల్లిపాయలు పచ్చిమిర్చి వేసుకోవాలి. ఇవి లైట్గా గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు ఫ్రై చేసుకోవాలి. ఆనియన్స్ తొందరగా వేగాలంటే అందులో కొద్దిగా సాల్ట్ వేసి వేయించుకుంటే తొందరగా ఫ్రై అవుతాయి. ఫ్రెండ్స్, మన ఛానల్ని ఏదైనా కొత్తగా చూసినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఫ్రెండ్స్, ఆనియన్స్ ఫ్రై అయిపోయినాయి కదా. ఇప్పుడు అందులో కొద్దిగా కరివేపాకు వేసుకోవాలి. కరివేపాకు వేసుకొని ఒకసారి ఫ్రై చేసుకోవాలి. ఇప్పుడు టమాటాలు కూడా వేసుకొని అందులో 1/2 tablespoon పసుపు, 1/2 tablespoon అల్లం పేస్ట్ వేసి కలుపుకోవాలి. ఒకసారి వాటిని కొద్దిగా మిక్స్ చేసుకున్న తర్వాత అందులోనే 1 స్పూన్ వరకు కారము, 1/2 స్పూన్ గరం మసాలా, 1/2 స్పూన్ ధనియాల పౌడర్ వేసి మొత్తం ఒకసారి మిక్స్ చేసుకోవాలి. చాలా బాగుంటుంది ఫ్రెండ్స్. కర్రీ తొందరగా రెడీ అవుతుంది. లంచ్ బాక్స్లోకి మార్నింగ్ మనకు ఎక్కువగా టైం ఉండదు కదా. ఇప్పుడు పప్పును నానబెట్టుకొని ఉంచుకున్నాం కదా, పప్పును కూడా వేసి ఒకసారి అంతా మిక్స్ చేసుకోవాలి. మిక్స్ చేసుకున్న తర్వాత ఒక 5 minutes పప్పు కొద్దిగా హాఫ్ వరకు ఉడికే వరకు ఉంచుకోవాలి. ఇప్పుడు ఒకసారి కలిపి స్టవ్ ఆఫ్ చేసుకొని డిష్ అవుట్ చేసేసుకుంటే ఎంతో టేస్టీ దాల్ టమాటో కర్రీ రెడీ అయిపోయింది. ఫ్రెండ్స్, మీకు కూడా నచ్చితే ట్రై చేసి కామెంట్లో ఎలా ఉందో